హాయ్ ఫ్రెండ్స్, ఎలా ఉన్నారు? మన చుట్టూ ఎన్నో విషయాలు జరుగుతూ ఉంటాయి, కానీ ఎలా జరుగుతాయో తెలీదు. అలాంటి కొన్ని ఇంట్రెస్టింగ్ క్వశ్చన్స్కి ఇప్పుడు మనం ఆన్సర్స్ తెలుసుకుందాం. టాపిక్లోకి వెళ్తే ముందుగా తుమ్ములు ఎందుకు వస్తాయి? దీనికి జవాబేంటో ఇప్పుడు చూద్దాం. మనం నిరంతరం శ్వాసిస్తూనే ఉంటాము. గాలిలోని ఆక్సిజన్ను లోనకి తీసుకొని దానితో మన ఆహారం ద్వారా లభించే గ్లూకోజ్ను ఆక్సీకరణం చేయగా విడుదలయ్యే శక్తితోనే మనం అనుక్షణం జీవిస్తున్నాము. ఇంతటి సున్నితమైన శ్వాస ప్రక్రియలో ఊపిరితిత్తులు ప్రధాన పాత్ర వహిస్తాయి. ఊపిరితిత్తుల్లోని సాధారణ గాలికి బదులు అవాంఛనీయమైన దుమ్ము, ధూళి, కారపు బిందువులు, నీటి తుంపర్లు వంటివి వెళ్తే అవి ఊపిరితిత్తుల గోడల మీద తిష్టవేసి శ్వాసక్రియకు ఎంతో కొంత భంగం కలిగించే ప్రమాదం ఉంది. కాబట్టి అటువంటి అవాంఛనీయ పదార్థాలు ఊపిరితిత్తుల్ని చేరకుండా చేసే విధంగా మన శ్వాసనాళ నిర్మాణం అమరి ఉంటుంది. పొరపాటున ఏవైనా పదార్థాలు శ్వాసకోశంలోకి వెళ్ళినా వాటిని బయటికి పంపే వ్యవస్థ ఉంటుంది. ముక్కు ద్వారా గాలి వెళ్లే సమయంలో ముక్కు లోపల ఉండే రోమాలు చాలా మట్టుకు అవాంఛనీయమైన దుమ్ము కణాన్ని ఫిల్టర్ చేస్తాయి. ఇది దాటి కూడా లోపలికి వెళ్లే పదార్థాలను బయటకు పంపేందుకు ఊపిరితిత్తులు బలమైన శ్వాసతో ప్రయత్నిస్తాయి, అదే తుమ్ము. ఆ తర్వాత మురికి గుంటల్లో మందులు ఎందుకు జల్లుతారు? దీనికి జవాబేంటో ఇప్పుడు చూద్దాం. వర్షాకాలంలో మున్సిపాలిటీ సిబ్బంది మురికి కాలువలు, గుంటలలో మందు జల్లి వెళ్తూ ఉంటారు. అది దోమలను నివారించే చర్య. దోమల గుడ్లు, లార్వాలు నీటిపైనే ఉంటాయి. లార్వాలు నీటి పొరను ఆధారం చేసుకుని లోపల వేలాడుతూ ఉన్న దాని గాలిగొట్టము పైకి తెరుచుకొని ఉంటుంది. మందు జల్లినప్పుడు అది నీటి మీద ఒక పొర మాదిరిగా ఏర్పడి లార్వాలకు గాలి అందకుండా చేస్తాయి. ఫలితంగా లార్వాలు చనిపోతాయి. ఆ జల్లే మందుల వాసనలకు దోమలు మురికి గుంటలను చేరలేవు. ఆ తర్వాత మనుషులు నిద్రలో దొర్లుతారు ఎందుకు? దీనికి జవాబేంటో ఇప్పుడు చూద్దాం. ఎంత మద్దు నిద్రలో అయినా ఒకే భంగిమలో రాత్రంతా నిద్రపోగలిగిన వారు ఉండరు. ప్రతి ఒక్కరూ రాత్రి నిద్రలో కనిష్టంగా 20 సార్లు, గరిష్టంగా 40 సార్లు అటు ఇటు కదులుతారు. ఆ కదలిక అర నిమిషము మించకపోవచ్చు. పడకగది వాతావరణము, నిద్ర ముందు తిన్న ఆహారము, అలసట అనే అంశాల మీద ఆధారపడి ఎన్నోసార్లు దొర్లడం అనేది మారుతూ ఉంటుంది. ఒక భంగిమలో పడుకుంటే ఆ వైపు రక్త ప్రసరణలో వచ్చే మార్పు ఇబ్బంది నుండి బయటపడేందుకు మరో భంగిమ మార్చమని మెదడు సంకేతం ఇస్తుంది. అప్పుడే మనం దొర్లుతాము. ఆ తర్వాత తిమింగలం నీరెందుకు చిమ్ముతుంది? దీనికి జవాబేంటో ఇప్పుడు చూద్దాం. తిమింగలాలు నీళ్లపైకి వచ్చి పెద్ద చప్పుడుతో ముక్కుతోటి నీళ్లను ఫౌంటైన్లా చిమ్ముతూ ఉంటాయి. వీటిని వేటాడేందుకు పడవలలో వెళ్ళిన వేటగాళ్ళు ఆ ఫౌంటైన్ చూసి ఆ చప్పుడు విని గుర్తుపడతారు. తిమింగలము చేప కాదు, అది క్షీరద జాతి జంతువు. గుడ్లు పెట్టదు. పిల్లల్ని పుట్టించి వాటికి పాలిచ్చి కొంతకాలం పాటు వాటిని దగ్గరగా ఉంచుకొని సంరక్షణ చేస్తుంది. ఇవి నీళ్లలో మునిగినప్పుడు వాటి ముక్కు రంధ్రాలు, తలుపులు మూసుకుంటాయి. నోటి నుండి గాలి వెళ్లే మార్గాలు కూడా మూసుకుపోతాయి. ఈ విధంగా ఊపిరితిత్తుల్లోకి నీరు వెళ్లకుండా ఏర్పాటైంది. ఇవి 5 నుంచి 10 నిమిషాలకు ఒకసారి గాలి పీల్చుకోవడానికి నీటిపైకి వస్తూ ఉంటాయి. అవసరమైతే 45 నిమిషాల వరకు నీళ్లలో మునిగి ఉండే శక్తి వాటికి ఉంది. పీల్చుకున్న గాలిలో ఆక్సిజన్ అయిపోయాక నీటిపైకి వచ్చి శబ్దంతో ఊపిరి వదులుతుంది. అప్పుడు బయటకు వచ్చే గాలితో పాటు దాని ఊపిరితిత్తుల నుంచి వేడెక్కిన నీటి ఆవిరి కూడా బయటకు వచ్చి బయట చల్లదనం వల్ల సన్నని నీటి తుంపర్లుగా మారి ఫౌంటైన్గా కనిపిస్తుంది. అంతేగాని అది ఊపిరిగొట్టంలోకి నీళ్లు పీల్చుకొని చిమ్మదు. నీళ్లు ఊపిరిగొట్టంలోకి వెళితే అది ఉక్కిరి బిక్కిరి అవుతుంది. నీటి మట్టానికి కాస్త దిగువన ఊపిరి వదిలినట్లయితే గాలితో పాటు నీళ్లు కూడా చిమ్ముతాయి. ఆ తర్వాత గోధుమలు ఎందుకు బంగారు రంగులో ఉంటాయి? దీనికి జవాబేంటో ఇప్పుడు చూద్దాం. మొక్కలు, జంతువులు బాగా పెరిగి జీవించడానికి అతి ముఖ్యమైన వాయువు నైట్రోజన్. కానీ ఈ వాయువు భూమిలో కావలసినంత ఎక్కువగా లేకపోవడంతో మొక్కలు ఈ వాయువును పునరావృతం చేస్తూ ఉంటాయి. మొక్కలలో ఆకుపచ్చని రంగుకు కారణమైన క్లోరోఫిల్ అణువుల్లో నైట్రోజన్ ఉంటుంది.
మొక్కలకు నైట్రోజన్ అవసరం లేనప్పుడు ఆ క్లోరోఫిల్ అణువులను బయటకు విడుదల చేస్తాయి. అందువల్లనే గోధుమ పంట సమృద్ధిగా పెరిగే కోతకు వచ్చినప్పుడు ఇక గోధుమ మొక్కలకు క్లోరోఫిల్ అవసరం ఉండదు. అవి క్లోరోఫిల్ను గింజల ద్వారా కూడా విడుదల చేయడంతో మొక్కలతో పాటు గింజలు కూడా లేత బంగారు రంగులోకి మారుతాయి. అలాగే ఏపుగా పెరిగి కోతకు వచ్చిన పండ్లు ఆకుపచ్చ రంగు నుంచి లేత బంగారు రంగులోకి మారుతాయి. ఆ తర్వాత ఈగలు, చిన్న చిన్న పురుగులు సన్నని గోడలపైన, గాజు పలకలపైన జారిపోకుండా ఎలా నడవగలుగుతాయి? దీనికి జవాబేంటో ఇప్పుడు చూద్దాం. వాటి పాదాల కింద ఉండే అసంఖ్యాకమైన బిరుసెక్కిన అతి చిన్నని సన్నని వెంట్రుకలే వాటికి కారణం. పైకి నున్నగా కనిపించే ఇంటి గోడలు, పైకప్పుల కింది భాగాలు, గాజు తలుపులు నిజానికి మన కంటికి కనిపించినంత అతి సూక్ష్మమైన ఎగుడు దిగుడులు బేటాలమయమై ఉంటాయి. ఇవి ఈగలు, చిన్న పురుగుల పాదాల కింద ఉండే అతి సూక్ష్మమైన వెంట్రుకలకు కావలసిన పట్టును ఇస్తాయి. అంతేకాకుండా ఆ జీవుల పదాల చివరి భాగాలలో ఉండే గోళ్ల లాంటి నిర్మాణము ఆ ఉపరితలాలపై అస్తవ్యస్తంగా ఉండే అతి స్వల్పమైన ప్రదేశాలను గట్టిగా పట్టుకోవడంతో అవి జారిపోకుండా ముందుకు పోగలుగుతాయి. కొన్ని పురుగులు నడుస్తున్నప్పుడు వాటి పాదాల్లో కలిగే ఒత్తిడి వల్ల ఒక రకమైన జిగురు లాంటి ద్రవం విడుదల అవుతుంది. వెంట్రుకల గుండా స్రవించే ఆ ద్రవం వల్ల కూడా అవి పడిపోకుండా నడవగలుగుతాయి. ఆ తర్వాత భూమి గుండ్రంగా ఉంటుంది కదా, మరి భూమికి కింద వైపు ఉన్నవారు కింద పడిపోరెందుకు? దీనికి జవాబేంటో ఇప్పుడు చూద్దాం. భూమి మీద ఏదైనా వస్తువు ఉండడానికి కారణం భూమి ఆ వస్తువును తన కేంద్రం వైపు ఆకర్షించడమే. ఈ ధర్మాన్ని గురుత్వం అని, దానివల్ల కలిగే శక్తిని గురుత్వాకర్షణ శక్తి అని అంటారు. భూమి మీద ఉండే వస్తువులతో పోలిస్తే భూమి పరిమాణం చాలా చాలా ఎక్కువ. అందువల్లనే భూమి ఎక్కడికక్కడ సమతలంగా బల్లపరుపుగా ఉన్నట్లు కనిపిస్తుంది. ఉదాహరణకు ఒక ఫుట్బాల్ పైన ఒక చీమ తిరుగుతుంది అనుకోండి. మనకి ఆ బంతి గుండ్రంగానే కనిపిస్తున్న చీమకు మాత్రం బంతిపై ప్రతి భాగం ఎక్కడెక్కడ బల్లపరుపుగానే అనిపిస్తుంది. అలాగే మన భూమిపై ఏ ప్రదేశం మీద ఉన్నా మనం కిందకి అనుకునే దిశ మన పాదాల నుంచి భూకేంద్రం వైపు ఉన్న దిశే అవుతుంది. ఆ దిశలోనే భూమి ఆకర్షణ శక్తి పనిచేయడం వల్ల భూమిపై ఉండే ప్రతి వస్తువు భూమిని అంటిపెట్టుకుని ఉంటుందే తప్ప భూమి నుంచి పడిపోదు. అందువల్ల భూమికి కింద వైపు అనే ప్రశ్నే లేదు. ఆ తర్వాత మంచుగడ్డలో పడ్డ మృతదేహం 100 సంవత్సరాలైనా చెడిపోదు. కానీ బతికున్న మనం మంచుగడ్డల్లో కొన్ని గంటలుంటే చనిపోతాము. ఈ వైవిధ్యం ఏమిటి? దీనికి జవాబేంటో ఇప్పుడు చూద్దాం. జీవకణంలో రసాయనిక, భౌతిక చర్యలు సజావుగా సాగినప్పుడే జీవం ఉంటుంది. ఆ చర్యలకు ఉష్ణోగ్రత కూడా అనువుగా ఉండాలి. ఉష్ణోగ్రత అధికంగా పెరిగినా లేదా బాగా తగ్గిపోయినా జీవచర్యలు అదుపు తప్పుతాయి. అందువల్లనే విపరీతమైన జ్వరం వచ్చినప్పుడు లేదా విపరీతమైన ఎండలు ఉన్నప్పుడు మనిషి చనిపోతాడు. అలాగే మంచుగడ్డల మధ్య అత్యల్ప ఉష్ణోగ్రత వద్ద కూడా మరణం ఏర్పడుతుంది. ఇక మృతదేహం చెడిపోవడం అంటే దాని మీద వాతావరణం, మట్టి, నీరు తదితర పరిసరాల్లో ఉండే సూక్ష్మజీవులు దాడి చేసి అందులో మాంసకృతుల్ని, ఇతర పదార్థాలను గ్రహించడమే. ఆ సూక్ష్మజీవులు తమ ప్రతాపం చూపాలన్నా కూడా వాటికి అనువైన ఉష్ణోగ్రత ఉండాల్సిందే. అత్యల్ప ఉష్ణోగ్రత వద్ద సూక్ష్మజీవులు తమ ఉనికిని కొనసాగించలేవు, సంతానాన్ని వృద్ధి చేసుకోలేవు. అందువల్లనే మంచు పర్వతాల్లో మరణించిన వారి శరీరాలు వేలాది ఏళ్లైనా చెక్కు చెదరకుండా ఉంటాయి. అల్ప ఉష్ణోగ్రత వద్ద సూక్ష్మజీవులు పనిచేయలేవు కాబట్టే ఫ్రిడ్జ్లో పెట్టిన పదార్థాలు కూడా చెడిపోవు. సో ఇది ఫ్రెండ్స్ మన వీడియో. మీకు ఏ ఆన్సర్ అయితే బాగా నచ్చిందో కామెంట్ చేయండి. మా వీడియో మీకు నచ్చినట్టయితే ఒక లైక్ చేయండి చాలు. మరింత సమాచారం కోసం మన ఛానల్ని సబ్స్క్రైబ్ చేసుకొని బెల్ బటన్ని యాక్టివేట్ చేసుకోవడం మాత్రం మర్చిపోకండి. రేపు సరికొత్త వీడియోతో మీ ముందుకు వచ్చేస్తాను. అంతవరకు హ్యాపీగా ఉండండి.